އިންޑިޔާ ކަނޑުތެރޭގަ އަމުނާލެވިފައިވާ ހާރެއްގެ ސިފައިގަ ދުނިޔޭގެ ޗާޓުން ތިކިތަކެއްހެން ފެންނަ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހި ރާއްޖޭގެ އެންމެ ދެކުނުން ވެރިރަށް މާލެއާ 533.5 ކިލޯމީޓަރ ދެކުނުން އޮންނަ އަޅުގަނޑުމެންގެ މި އަތޮޅު، އާދެ، އައްޑު އަތޮޅަކީ އެންމެ އެވޭލާ ޒަމާނުއްސުރެން ވެސް އެއްބައިވަންތަ، އެއްބައެއްވަންތަ، ހީވާގި މުރާލި ރައްޔިތުންތަކެއް ދިރިއުޅެމުން އަންނަ އަތޮޅެއް. ދިރިއުޅުމަށް ކުރާ މައިގަނޑު މަސައްކަތްތަކުގެ ގޮތުން ދަނޑުވެރިކަމާ، މަސްވެރިކަމާ، ރާވެރިކަން ކުރަމުން އައި އެވެރިންގެ ބަނޑުފުރާނަ މުއްތިކޮށް، ދިރިއުޅުން އާރާސްތު ކުރަމުން އައިސްފައިވަނީ މިދެންނެވި މަސައްކަތްތަކުން ލިބޭ އެއްޗެހީގެ އިތުރުން، ކަނޑުމަހާ، ރޯނާ، ކުފްރާ ފަދަ ތަކެތި ރާއްޖޭން ބޭރަށް އެކްސްޕޯޓްކޮށްގެން ހޯދާ ހަވާދާ، ކިރާ، ފަށުވި ފޭރާމާ، ހިކި ސާމާނުގެ މައްޗަށް. އެހެންކަމުން މިއަތޮޅުގެ ކާބަފައިންނަކީ ފުދުންތެރި، އެހާމެ ފޯރުންތެރި، އަބުއި ދިރިއުޅުމެއް އުޅެފައިވާ ބައެއް. މުޅިއެކު ޖުމްލަ ހަތަރު ކަނޑުއޮޅީގެ މައްޗަށް އެކުލެވިފައިވާ މިއަތޮޅުގަ މީހުން އުޅޭ ހަތްރަށާ 24 ފަޅުރަށާއެކު ޖުމްލަ 31 ރަށް އޮވޭ. އަތޮޅުގެ ވެރިރަށަކީ 8500 މީޓަރު ދިގު، 1800 މީޓަރު ފުޅާ، ޖިއޮގްރަފިކަލް ގޮތުން 467.3 ހެކްޓާ ހުންނަ ރަށް، އާދެ، ހިތަދޫ. އައްޑު އަތޮޅު ނުވަތަ ސީން އަތޮޅަކީ ރާއްޖެ މިހާތަނަށް އުފެއްދި އެންމެ މޮޅު އާލިމުންނާ، މާހިރުންނާ، މަސައްކަތްތެރިންނާ، ފަންނުވެރިން އެއަތޮޅަކަށް ނިސްބަތްވާ އަތޮޅު. ހަމައެހެންމެ ތާރީހުގެ ފަށްފުށްތަކުގަ ވަރަށް ތަފާތު ތާރީހީ ހާދިސާތަކެއް ހިނގާފައިވާ އާދަޔާ ހިލާފް މާޒީއެއް އޮތް ތަނެއް. އެގޮތުން އަޅުގަނޑުމެން މިހާރު މިގެނެސްދެނީ ރާއްޖޭގެ ތާރީހުގަ ލިޔެލެވޭ ސޮފްހާތަކުގެ ތެރެއިން ސޮފްހާއެއް. މާޒީގެ ތެރެއިން އައްޑު އަތޮޅު.